好，來鄉親啊，繼續來看台鐵環島之星觀光列車大改造，這個是結合著迪士尼推出著百年慶典的主題列車。樂隊熱情演奏迪士尼人氣網咖電影《變速奇緣》主題曲《Let It Go》，予台客人聽較真迷。台鐵環島之星迪士尼列車正式公開，火車有真古錐的雪寶 Elsa，嘛有10大迪士尼人氣角色聖人水，啊，車廂內底嘛不只趣味。不僅可以跟可愛的迪士尼角色一起拍照打卡，還可以在這一節車廂一起歡唱。真正看車頂真濟網界圖，閣結合台灣在地放天燈的文化，甚至車廂內閣有親子漚雞胿的活動。另外一節車廂閣有搖賽碰刺、奇奇弟弟，這位台鐵結合迪士尼百年慶典，嘛帶動過年商機。目前的承載量大概已經60%了，我們相信應該在這個禮拜內，大概就可以賣到八九成了。過去 Hello Kitty 繽紛列車為2009年開始陪伴乘客環島，歡迎台灣酸透透。這馬合約時間到，換迪士尼上場，廖萬偉舊曆過年開始，予海內外朋友攏會當坐著這台新式火車。 Hello，大家好，我是奶魚，要教給大家兩個任務。第一個，華視新聞的臉書專頁，你按讚了嗎？還有華視新聞的 YouTube 頻道，趕緊訂閱起來，還要記得按讚，開啟小鈴鐺哦。